ఇవి పట్టి తోళ్ళకి పట్టి కడతారు. కంపెనీకి అంత దగ్గరగా కట్టాలండి, అంత దగ్గరగా ఉండాలా, అంత దగ్గరగా ఉండాలా, మరి మీకు సరిపోద్దా? మీ బండి ఆయిల్ ఎలా వస్తుందండి? ఎకరానికి ఎన్ని లీటర్లు పడుతుంది? ఒక సాల్కి మూడుని మొత్తం మూడు సాల్కి కలిపి పట్టి తోలనాకి ఎన్ని లీటర్లు పడుతుంది? 10 లీటర్లు. ఇప్పుడు కొత్తదే 160 మీద ఇదే బెస్ట్ ఎలా ఉందండి? 160 మీద 165 ఉంది కదండి, దాని మీద ఇదే బాగుందా? దిగబడుతుంది అంటున్నారు. పట్టి కావాల్సింది ఇప్పటి వరకు బంద్ చేసింది, పట్టి కావాల్సింది. షాపులు వచ్చేస్తుంది దంపట్టి.